제가 우리 아들을 위해서 쓴 곡이 있어요. 私が息子のために作った曲があります。 오늘 12시에 가고시마에서 헤어져야 됐습니다. 今日は実は12時鹿児島空港で別れました。 제가 너무 이 오키나와 연주 전에 미국 연주가 있었어요. 私は沖縄を演奏する前にアメリカにいました。 네, 미국의 5개 주를 4박 5일 만에 돌았습니다. アメリカの5つの州をですね、4泊5日で回りました。 뉴욕, 시카고, 아틀란타, 뉴저지. 그런데 그리고 그 전에는 유럽을 갔다 왔고. その前はヨーロッパにいました。 그리고 그 전에는 북경에서 연주했어요. その前は北京もいたり。 그러니까 이 가족을 보려면 제가 외국으로 불러야 돼요. ですからもう家族にお会いするためにはですね、もう家族を私がいる海外に呼ぶしかない事情があります。 스케줄이 너무 많습니다. スケジュールがちょっと多すぎてですね。 이거 끝나면 또 유럽에 스케줄이 있습니다. これ終わるとまたヨーロッパに行かないといけません。 그래서 우리 아들을 너무 보고 싶어서 이제 아들하고 12시에 저는 일로 오고 아들은 이제 한국으로 들어갔어요. で12時に息子は韓国に戻り、私はこちらに来ました。 아들을 위해서 쓴 곡이 뭐냐면 Follow Me라는 곡인데요. で息子のために書いた曲が Follow Me という曲 저는 です。 제 딸을 위해서 쓴 곡이 2곡이나 있어요. 娘のために書いた曲も2曲もある。 딸을 생각하면 눈물이 나요. 보고 싶어가지고. 娘考えるともう涙が出そうですけど、 어저께는 잠이 안 오더라고요. 昨日は眠れませんでした。 저는 미국에 이사를 갔는데 아버지 회사가 부도나서 갔어요. 私はアメリカに行ったのはお父さんの会社が倒産したからなんです。 그 전까지만 해도 정말 잘 살았어요. その時は本当にもう金持ちの家だったんです。 근데 초등학교 때 이제 미국에 이모부네 집에 얹혀 살았는데 アメリカに行ってそこでおばさんの家にお世話になりました。 방이 2개밖에 없는 집이었어요. 部屋2つしかない家でした。 근데 거기에 사촌들까지 다 합해서 14명이 살았어요. そこにいとこも含めて14人が暮らしました。 이모, 이모부, 사촌 동생들, 큰이모, 큰이모부, 외숙모, 외숙모 아들, 저 엄마고 누나고 할머니. おばにじじにもいとこにおばあちゃんまで全部合わせて14人もいました。 집에 TV가 없었어요. 家にテレビもありませんでした。 왜냐면 그때 텔레비가 컸잖아요, 그죠? 時にはテレビが大きかったんですよね。 놀 자리가 없었어요. 置く場所がありませんでした。 그 차가 없었어요. 車もありませんでし 여러분 미국에서 차 없으면 아무데도 못 가요. た。アメリカでは車がないとどこにも行けません。 그래서 한국과 일본이 참 좋은 게 교통이 참 좋아요. 韓国と日本は交通がいいからいいですね。 도시에는 지하철도 있잖아요. 地下鉄もありますし。 야, 미국에는 정말 차 없으면 바보예요, 바보. アメリカに車がないと何もできません。 그런데 그때 제가 학교 가기가 너무 싫었어요. その時学校に行くこととても嫌でした。 학교에서 맨날 아이들에게 약 올렸어요. 칭크라고. 学校では子供たちが私をからかっていました。 칭크는 그 중국의 사람이라는 뜻입니다. チンクというふうにこれは中国人という意味なんですね。 그래서 부르는 거야. 칭크야 이리 와봐. おいチンクこちらに来いとかね。 왜냐면 어머니가 영어를 못해서 제가 이제 4학년에 들어가야 되는데 6학년으로 잘못 들어갔어요. うちの母がちょっと過ちを犯してですね、4年生に入らないといけないのに6年生に入っちゃったんです。 키도 너무 차이가 나고 背の高さも全然違いますし、 우리 누나는 공부를 되게 잘했거든요. うちの姉はね成績優秀だったんです。 정규 그러니까 한국에서 1등만 하다 미국 가서 미국에서 또 1등 했어요. もう韓国ではいつも一番でいつもですね、アメリカに行ってもいつも一番目なんです。 우리 어머니의 모든 꿈이 다 누나에게 걸려. もう母の夢は全て姉にありました。 네. 그래서 사람들이 저에 대해서 물어요. 우리 어머니한테 얘가 누굽니까? で人々はですね、私のことを聞くんです。この人は誰なんですか？ 그러면 우리 어머니가 누나를 너무 사랑해서 うちの母はですね、姉のことあまりにも姉のことが好きだったんで、 우리 누나 이름이 민경이에요. 姉の名前が民경でした。 얘는 민경이 동생이에요. この子はね、民경の弟ですよ。 민경의 오토오토 데스. 그게 제 이름이었어요. それが私の名前でした。 민경의 오토오토. 그런데 제가 화장실에서 혼자 울고 있었는데 私はですね、その時にトイレで一人で泣いてたんです。 그때 하나님이 있냐라고 내가 한번 기도해봤어요. 하나님이 도대체 있습니까? 그랬어요. でトイレでですね、神様一体どこにいるんですかって
우리 할머니가 이 교회 열심히 다녔었어요. もちろんおばさんが教会に一生懸命通っていたんですけれど 할머니도 많이 보고 싶었죠. おばさんにも会いたいし 미국엔 외할머니가 있었고. アメリカには母の方のおばさんがいたんです 도대체 있냐 하나님이. もう神様どこにいるの 그 내 마음에 갑자기 화장실에 그 하나님의 느낌이 나는 거야. 그러니까 하나님이 오시는 것 같은 내 마음에 느껴졌어요. でトイレに行った時にまた神様が今自分に来られるんじゃないかなというふうに感じました 그러면서 저한테 얘기하시는 거야. で私に語ってください 내가 항상 너와 있다. 私はいつもあなたと一緒にいるよ 내가 너 친구해줄게. 私があなたの友達になってあげるから 화장실에서 나와라. トイレから出てきなさい 근데 제 인생이 바뀌었어. それから私の人生は変わりました 밴드부에서 음악을 시작을 했는데 もう吹奏楽部で初めて音楽を始めたんですけれども 제가 잘하는 걸 찾기 시작했어. う自分にもうまくできることが見つかった 친구들은 여전히 절 때렸지만 もう友達は引き続き私をいじめていたんですけれ 제 ど 마음에 소리가 계속 들렸어요. 自分の心の声がずっと聞こえてきました 너는 소중해. あなたは大事なんだ 너는 귀하다. あなたは大切な人なんだ 너는 실수로 태어난 게 あ 아니야. なたは失敗で生まれたんじゃない 그리고 내 이름을 불러줬어요. で私の名前を呼んでくださいました 아무도 내 이름을 불러주질 않아. 誰も私の名前なんか呼んでくれませ 내 んでした 마음에 그 하나님은 내 이름을 불러줬어요. 私の心にいらっしゃるその神様が私の名前を呼んでくださいまし 근데 점점 변해가기 시작했어요. 점점 변해가기 시작했어요. たどんどん変わっていきました 지금은 유명해졌죠. 지금은 유명해졌죠. 今は私が有名になっているんです 제가 줄리아드에 장학금 받고 입학을 했어요. 私はジュリアード音楽大学の音楽学校に小学生として入りました 그때 13살이었어요. それが13歳でした 그걸로 비자가 나왔어요. それでビザも得ることができまし 영주권도 나왔어요. た永住権も出ました 그리고 아버지가 자살을 하려고 하셨었는데 でお父さんが自殺しようと思ったんです 제가 학교에 붙은 얘기를 듣고 꿈을 다시 가지셨어요. 私がその学校に入ることになったということでお父さんも父も夢を持つようになりました 내가 나중에 커서 들었어요. 私が後で大きくなってその話を聞きました 술을 마시고 다리 위에서 뛰려고 하다가 もう酒によって飲んでですねもう橋から飛び降りようとしたんですけど 하나님이 제 모습을 보여주셨대요. 神様が私の姿を父に見せてくださったそう 근데 です 그날 아침에 제가 학교에 장학금 받고 붙었거든요. でその日の朝私はそのアメリカの学校で小学生として入ることが許されたんです 그렇게 많이 우셨대요. お父さんがとても泣いたそうで 내가 열심히 살아야지. 私は一生懸命生きていかなきゃ 아버지를 3년을 넘게 못 봤어요. もう3年以上も父に会うことができませんでした 근데 아버지가 다시 재기했어요. でもお父さんも立ち直りました 저도 성공했죠. 私も成功しました 저 어렸을 때 작은 집에 살아서 큰 집에 살고 싶었어요. 私はもう小さな家に住んでたから大きな家が欲しかったんです 한국에 있는 제 집은 100평이 넘어요. 韓国にある家は100坪超えます 방이 6개나 있어요. 部屋が6つもあります 방마다 텔레비전이 部 있어요. 屋ごとにテレビがあります 화장실에도 TV가 있어요. トイレにもテレビがあります 화장실에서도 TV가 있어요. トイレの中でもテレビ 차도 많이 갖고 싶었죠. 車もたくさん欲しかったんです 차가 4대나 있어요. 車も今4台もあります 다 좋은 차예요. 全ていい車なんです 캠핑카도 있고 キャンピングカーもあるし 뚜껑 열리는 스포츠카도 있고 上が開くそういう車もあります 랜드로버도 있고 ランドローバーもあります 밴도 있고 ワンボックスカーもあります 근데 가지면 가질수록 마음이 차질 않았어요. でも持てば持つほど心は満たされません 돈이 벌면 벌수록 마음이 차지 않았어요. お金儲けても儲けても心満たされません 그러다가 쓰나미가 일본에서 났어요. で日本に津波が起こりま 그리고 し 제가 일본에 왔어요. たで私は日本に来ました 일주일도 안 돼서 왔어요. もう津波が起こって1週間も経たないうちに来たんです 저는 법적으로 80km 이내에 못 들어갑니다. 私は国籍がアメリカ人なので国の命令によってその福島の県の80キロ以内には入ることは許されませんでした 이시노마키, 고리야마, 센다이, 후쿠시마도 들어갔어요. こういうところに行ったんです 그리고 71번에 무료 콘서트를 했습니다. 71回の無料コンサートを行いました 자살을 하려던 사람들이 꿈을 갖기 시작했어요. もう自殺しようと思っている人が夢を持つようになりました 당장 죽고 싶어했던 사람들이 희망을 갖게 됐어요. もう死のうと思っていた人たちが希望を持つようになりました 마음에 하나님을 주님으로 두기 시작했기 때문에 心に神様を持つようになったからなんです 제가 71번에 연주를 할 때 잊지 못합니다.
もう70回演奏しているうちにもう忘れられないことがあるんですけど 센다이의 큰 홀에서 연주했어요. 모나미 홀에서. もう仙台の大きなホールで演奏しましたけれども 거기에 사람들이 꽉 차 있었는데 そこに人がいっぱい入っていました 기모노를 입고 있었어요. 着物を着ていました 저는 그냥 오늘 스페셜한 날이라고 생각했어요. ただ今日はなんかスペシャル日なのかなと思ったんです 근데 끝나고 모두가 꽃을 하나씩 주기 시작했습니다. で終わってからですねみんながお花をくださるんです 그 사람들은 제 연주를 봤던 피해자들이었어요. 피해자들이 있어요. 쓰나미 피해자들이었어요. 彼らは津波被害者だったんです 근데 이제 교회를 다니기 시작합니다. でも彼らが今立ち直って教会にも通い 이제 새로운 인생을 살기 시작합니다. それから新しい人生を歩み始めるようになったんです 얼마나 기쁜지. どんなに嬉しかったか分かりません 그래서 제가 또 결심을 했습니다. それと私も決心しました 일본으로 이사 옵니다. 일본으로 이사 옵니다. なんと日本に引っ越しをします 다음 주에 와요. 来週です 빨라졌어요. ちょっと早まりました 다시 방 2개짜리로 갑니다. 再び部屋2つの家に入ります 하이브리드 자전거 2대 샀어요. ハイブリッドの自転車も2台買いました 네, 행복합니다. とても幸せです 진짜 부자가 됐어요. 本当に金持ちになりました 이렇게 큰 콘서트 홀은 아니지만 이런 큰 콘서트 홀은 아니지만 이런 교회에서 하고 이러는 게 얼마나 제가 기쁜지 모릅니다. まあ大きなコンサートホールじゃなくてもこのような教会とかで演奏することがとても幸せなんです私にとって 한국에서 돈 벌 수 있습니다. 韓国ではですね金を儲けようとしたらいくらでもできます 수백만 원씩 받고 연주합니다. もう1回演奏でもう何十万受けます 티켓도 비쌉니다. チケットも高いんです 그렇지만 더 의미가 있어요. でもこういうことがもっと意味があるんです 그래서 제가 우리 아들을 위해 쓴 곡인데요. で自分の息子のために書いた曲なんですけど 이제 아들한테 얘기하는 거고 息子に語ることな 그다음에 んで 이제 す 아들이 나중에 진짜 부자가 되는 걸 상상하는 겁니다. でそして息子が本当に豊かな人になることを想像したことです 나중에 하나님을 만나고 後で神様にお会いし 인생이 변하는 걸 생각했습니다. 人生が変わることを考えました 여러분 팔로우 미 들려드리겠습니다. ファローミーを演奏します「
이 곡의 제목은 마츠노키입니다. この曲のタイトルは松の木と言います。 마츠노키는 제 이름입니다. 松の木は実は自分の名前なんです。 솔나무의 뜻이 마츠노키입니다. ソンソロナムというんですけど、ソロナム、それが韓国語では松の木という意味。 이 악기는 더블 플루시는 악기인데요. この楽器はダブルフルートと言います。 먼지가 쌓인 채로 진열만 돼 있었던 악기입니다. 楽器屋さんにですね、埃をたくさんかぶっていました。 먼지를 털고 불어보니까 아름다운 소리가 났어요. で、埃取って吹いてみたらですね、とても綺麗な音色をするんですよ。持ち主ですね。 이거 이름이 뭐예요, 사장님? これ名前何ですか？ 더블 플루시래요. ダブルフルートです。 이쿠라데스까 사죠. 파는 악기가 아니라는 거예요. これ売っているものじゃありません。 2년 동안 찾는 사람이 아무도 없었대요. もう2年の間誰もこれ買いませんでした。 소리도 오늘 처음 들었대요. もう音も今日初めて聞きました。 그래서 사장님 악기는 소리가 나야 악기예요. でも社長さん、これ音がしないと楽器じゃないでしょ。 제가 살게요. 私が買います。 제가 이산 드라마에 넣겠습니다. だからイーサンドラマの中に入れますから。 그 7천 원에 샀어요. 7000円払って買いました。 이산 드라마에 들어갔고 イーサンドラマに入りました。 전 세계에서 연주가 돼요. 今世界中演奏されています。 지금은 사장님이 이 악기를 많이 팔고 있어요. 社長さんが今この楽器たくさん売っている。 가격까지 올렸어요. 値段も上げました。 지금 16,500원에 팔리고 있어요. 16500円で売ってるんです。 네, 가까이 됐네. 교회란 그것을 자꾸 상기시켜주는 곳입니다. 教会というところはそういうのを思い出してくれるそういう場所。 우리 영혼의 병원입니다. 魂の、病院とも言えるでしょう。 끊임없이 여러분들 일주일에 한 번만 오셔도 여러분들이 귀하다는 이야기를 계속 들으실 겁니다. 週に1回だけでも皆さん大事であるということをもう聞くと思います。 이 곡이 끝나면 우리 타무라 센세가 나오셔서 하나님의 말씀을 짧게 하나 전해줄 겁니다. ちょっと名前間違ってるんですけど、とにかくこれ終わったらいいお話が少しあります。 죄송합니다. 맞죠? 네. 자, 그러면 그러면 마츠노키 들려드리겠습니다. どうぞ松の木聞いてください。
アンコールできますからちょっと、話させてください。すいません。神様ってどんな方かってありましたね。そんな片思いが素敵な愛で、神様って方、聖書でいう主という神様が私を、あなたを愛している。そしてこの主って神様はどんな神様か、今日なんか皆さん受け取ったものに新島八重のね、ものがあったかと思いますけど、このご主人の新島城っていう人は聖書の「初めに神は天と地を創造」Thank you very much 何を話してたか新島八重っていう人は八重のご主人のね、まだ大河ドラマで結婚してないみたいですけど、新島城は初めに神は天と地を創造されたという言葉でイエス・キリストを信じたと、主という神様を信じた。つまりこの主という神様はどこかの国とかどこかの島だけの神様じゃなくて、この地球もまた星々も全部作った神様がっていう愛で、イサンがソンヨンを愛するようなそんな愛で、あなたを愛してるんですよ、あなたを選んでるんですよ、この沖永良部もちゃんと愛している神様なんですよ。それが聖書が伝えているメッセージです。今日はこのプログラムというか冊子に素敵な聖書の言葉が書かれておりました。主は癒すお方というので、右側のソロナムさんの写真の下ですね。主はあなたのすべての咎を許し、あなたのすべての病を癒し、あなたの命を穴からあがない、あなたに恵みと憐れみとの冠をかぶらせ、あなたの一生良いもので満たされる。この世界を作った神様はイサンがソンヨンを愛するよっていう片思いのすっごい愛で、あなたの人生、私の人生を一生良いものに満たしてくださる、そんな主という神様なんだ。で、私こうやってソルナムさんが演奏した後とか間に今までのねメッセージさせていただいて、今日実は5回目で鹿児島で来た時にはよくお話しさせていただいてるんですけど、一回忘れられないエピソードがあるんです。それはどんなのかっていうと、私は鹿児島市に住んでいますけど、その時は日曜日の夜に鹿屋という大隅半島の方でコンサートをしてお話しした。で、帰ることになったんですけど、日曜日自分の教会で礼拝してから慌てて飛び出してそのコンサートに行ったんで、財布にお金を足すのを忘れててですね、で行きはだから鹿屋に行く時ちょっと分かりにくいかもしれないんですけど、1500円で割に鹿屋の近くまで行くフェリーと桜島を通ってフェリーに乗ってる時間が短くてちょっと安いのがあるんです。で、帰り見たら財布に足し忘れたんで、その長い方の家に近い方のフェリーに乗れずにですね、しまったな、これもう桜島フェリーに乗るしかないと思って、でも神様感謝しますって祈りながら帰ることに、でもちょっと寂しい思いがした。そしてですね、そのフェリーに乗ったら、フェリーのね、そのドアをガラッと開けたらですね、向こうもガラッと開いたらね、向こうからそのソルナムさんがいたら、おおって驚いてですね、それで